చూస్తుండగానే ఐపీఎల్ చివరి దశకు చేరుకుంది. మంగళవారం గుజరాత్ టైటాన్స్, రాజస్థాన్ రాయల్స్ మధ్య జరగబోయే మొదటి క్వాలిఫైయర్ తో ప్లే ఆఫ్స్ దశ ప్రారంభం కానుంది. ఇదిలా ఉండగా కోల్కతాలో జరగనున్న ప్లే ఆఫ్స్ మ్యాచ్లకు వర్షం అంతరాయం కలిగించే అవకాశాలు ఎక్కువగా ఉన్నాయి. ఐపీఎల్ 2022లో మారిన ఐపీఎల్ నియమ నిబంధనల ప్రకారం ఈ మ్యాచ్లకు ఒకవేళ వర్షం అంతరాయం కలిగిస్తే ఏంటి పరిస్థితి అన్నది ఒకసారి చూద్దాం. ఈ మొదటి క్వాలిఫైయర్ మరియు మొదటి ఎలిమినేటర్ మ్యాచ్లు కోల్కతాలోని ఈడెన్ గార్డెన్స్ లో జరగనున్న విషయం తెలిసిందే. రెండో క్వాలిఫైయర్ తో పాటు ఫైనల్ మ్యాచ్లు మాత్రం అహ్మదాబాద్ లో జరగనున్నాయి. ఇక ఈ ఏడాది షెడ్యూల్ ప్రకారం ప్లే ఆఫ్స్ మ్యాచ్లకు ఎటువంటి రిజర్వ్ డే సౌకర్యం లేనందున మ్యాచ్లకు వర్షం అంతరాయం కలిగిస్తే మొదట ఇరుపక్షాలకు కనీసం 5 ఓవర్ల చొప్పున కేటాయించి మ్యాచ్ కొనసాగించే ప్రయత్నం చేస్తారు నిర్వాహకులు. అది కూడా సాధ్యం కాని పక్షంలో కనీసం ఒక సూపర్ ఓవర్ కేటాయించి దాని ఆధారంగా ఫలితాన్ని తేల్చే ప్రయత్నం చేస్తారు నిర్వాహకులు. ఒకవేళ ఒక్క ఓవర్ కూడా వేయడానికి వీలు లేకుండా కుండపోతగా వర్షం కురిస్తే మాత్రం లీగ్ దశలో పాయింట్ల పట్టికలో మెరుగ్గా ఉన్న జట్టు తర్వాతి మ్యాచ్కు అర్హత సాధిస్తుంది. అలాగే ఫైనల్ మ్యాచ్కు మాత్రం నిర్వాహకులు ఒక రిజర్వ్ డేను కేటాయించారు. అంటే మే 29న జరగాల్సిన ఫైనల్లో కొన్ని ఓవర్లు తర్వాత కుండపోతగా వర్షం పడి మ్యాచ్ నిర్వహించడం సాధ్యపడకపోయినా తర్వాత రోజు అంటే మే 30న ఎక్కడైతే మ్యాచ్ ఆగిందో అక్కడి నుండి మ్యాచ్ కొనసాగుతుంది. ఒకవేళ రిజర్వ్ డే రోజు కాకుండా మ్యాచ్ కొనసాగించేందుకు ఏమాత్రం వీలు కుదరకపోతే ఆ సమయంలో సూపర్ ఓవర్ నిర్వహించడం ద్వారా ఐపీఎల్ 2022 ఫైనల్ విజేతను ఎంపిక చేయనున్నారు. మరి వరుణుడు కరుణించి మ్యాచ్ జరిగేలా చూస్తాడా లేక అభిమానుల ఆశలపై నీళ్లు చల్లుతాడా అన్న విషయం మరికొన్ని గంటల్లో తేలిపోనుంది.